제한했기 때문에 그 비용실에서도 보고 체계가 올라가고 결과를 가지고 오셨을 거라고 생각합니다. 그래서 그거부터 저희가 먼저 들어보고 답변을 하는 게 나을 것 같습니다. 또 다른 말씀 없으십니까? 주민들이 지금 두 가지를 요구하더라고요. 그걸 지금 있는 걸 제거를 해주라, 또 교체를 해주라. 그 끊는 주민들을 이야기를 하니까 우리 입장에서 그거 아니고는 답이 없는데 그 사실에서 그거에 대해서 다른 말씀 있으시면 아니면 회사에서 보고 받은 내용을 저희한테 먼저 알려주셔야 저희가 제가 조금만 말씀드리면 우리는 다른 걸 얘기하는 게 아니고요. 지금 이 제품 자체가 라곤이 검출됐지 않습니까? 그러니 이 라곤이라고 하는 것은 발암물질이 연결한 것이고 위험하다고 하고 있으니 우리 아이들이 살고 있는 이 집 그리고 우리들이 살고 있는 이 집에서 제거하는 것이 사는 사람들의 정당한 권리다라고 말씀드립니다. 그러니까 이 자체에서 우리의 안전을 보장할 책임은 기본적으로 구형이라고 하는 시공사가 지금 관련 주체가 지고 있는 것이 당연하지 않습니까? 그 20대 그룹 안에 들어가기까지 국민들이 여기에 살면서 구형과 같이 사실 같이 커나왔던 거 아닙니까? 그렇게 해서 수익을 무려 20대 그룹까지 올리신 그룹이라고 한다면 거기에 맞는 품격이고 우리 같이 사는 주민들, 그 주민들의 안전까지 생각해 주시는 집을 져주신다고 저희는 믿고 있는 겁니다. 그걸 좀 해주십사 하는 겁니다. 또 다른 말씀 없으십니까? 아니 여기 대해서 무슨 답변을 듣고 들어야 뭐 이야기가 더 진행이 되지. 이게 민주주의 뭐 지상이나 보다시피 제가 어제도 환경부에서 정부 차원에서 저희 아파트뿐만 아니라 전반적으로 점검하고 이 아파트를 당연히 포함시키고 시하고 환경부에서 점검을 한다고 합니다. 그래서 저희 회사 입장은 일단 신한환경부의 점검을 먼저 받아볼 그런 생각을 가지고 있습니다. 또 당연히 또 우리가 거부할 명분도 없고 또 그에 따라서 또 나름대로 아직 저쪽에서 오늘은 실은 대표자들을 만나기로 저는 약속이 되어 있는데 이렇게 많이 올 줄 몰랐습니다. 그래서 대표자들 의견을 수렴해가지고 한 번 더 또 본사에 전달을 하고 또 신한환경부의 검사 결과를 보고 또 이런 이렇게 저희들 입장을 전달하려고 했는데 오늘 뭐 많은 사람들이 오고 녹화도 한다 하니까 좀 이제 당황스럽습니다만 그런 입장입니다. 당황스러운 게 조금 이상하지 않아요? 집에 사는 집에 그렇게 심각한 나돌이 있다는데 저희 밖에 냄새가 나서 문도 못 열고 사는데 집 안에서 더 심각한 게 있는데 사람들 반응이 어떻겠습니까? 그러면 지금 회사 측 입장을 질문하려면 예. 그 조사를 해서 예. 하자가 발생될 때까지는 교체를 해줄 수 없다는 겁니다. 기다려보자는. 그래 지금 그 말 아닙니까? 좀 떼주기라고 하십시오. 수고라고 해가지고 떼주기라고 문제야 되는 거 아닙니까 진짜? 근데 이주에 시간이 많았는데 지금 제가 조금 말씀드리겠습니다. 그 회사의 지금 입장에서 지금 모순이 뭐가 있냐면은 첫째 이거는 그 분양 아파트가 아닙니다. 이 건물의 소유권은 분명히 있습니다. 그래서 임대인으로서 임차인들이 행복하게 살 수 있는 권리를 보장해 줘야 되는 것입니다. 거기에는 불안감도 포함되어 있는 겁니다.
건축물에 대해서 국가적으로 지금 기준이 없고 없는 게 지금 현실이지 않습니까? 그 지금 저도 지금 중앙정부에 이거에 대한 지금 명확한 기준을 마련해 주고 강력하게 요구를 하고 있고, 그런데 그게 시간이 걸립니다. 그럼 그 시간이 걸려갖고 기준이 나올 때까지 하지 말자는 게 되어버리거든요. 변호사님 말씀은 제가 그전까지 말씀드리겠습니다. 제 이야기가 아니고 기준이 지금 정해져 있고 이제 건설 자재에 건설 자재에 대한 기준이 지금 국가가 있습니다. 맞습니다. 그건 저도 공감합니다. 네, 그렇기 때문에 그걸 지금 만들어야 되는 거고, 지금 정부가 나서서 지금 하고 있는데 그게 전문가들의 데이터 같은 게 필요하기 때문에 그렇게 쉽지 되지 않습니다. 그거는 인정하시지. 그럼 거기 1년 후에 기준이 데이터가 돼서 1년간 그러면 주민들은 불안 속에서 살아야 된다는 문제가 나오지 않습니까? 뭐 녹화를 하고 있습니까? 네. 녹화가 중요한 게 아니지 않습니까? 녹화가 되면 아니 시민들이 불안해 하니까 제가 무슨 여기에 자료를 말씀드리고 싶은데 녹화를 안 하면 이제 말씀을 드리겠습니다. 그런 게 어디 있어? 국민들이 알 건지를 아니 편집을 하면은 이게 지금 분위기 안 한다. 지금 분위기 안 한다고 지금 분위기 약속했어. 그리고 지금 저 찍으시는 분이 동영상 그 사본 자체를 부영측에 주십시오. 예, 그거는 우리가 뭐 거기 비금할 이유가 없습니다. 제가 불안해 하니까 이거 대사자는 아닙니다. 내가 이걸 연결을 하겠습니다. 예. 녹화하는 거예요. 아니, 보십시오. 좀 더 보세요. 찍어야 되고. 지금부터 말씀 좀 제대로 보십시오. 이거는 정말 제가 회사를 대명하는 게 아니고 우리나라의 라돈의 실태를 내가 말씀을 올리겠습니다. 뉴스에 난 그대로입니다. 요게 전국 공인 기관에서 한 거고 전국 도민에게 난 거고 그대로 말씀을 올리겠습니다. 요 지도에 보면은 이렇게 하얗게 되어 있는데 부산이 우리나라에서 라돈 제일 청정지대입니다. 그래서 부산은 평균 여기 보니까 한 실내 공기질인데 실내가 아니고 이 공기 대기 바깥이나 뭐나 한 50 정도, 한 60 정도 넣어 제일 합니다. 왜냐하면 하강색이 되기 때문에 특히 낙동과 하류지경 신호지역은 가장 우리나라에서 라돈 청정지역이고 우리나라에서 제일 심한 데가 제주도라든지 무주, 진안, 잠수, 하천 이런데 설악산 있는데 이런 데는 평균 200베크랄이 넘습니다. 그러니까 전국 근고질보다 실내 근고질도 더 높습니다. 장수가 제일 높다고 합니다. 장수는 기본적으로 200베크랄이 넘답니다. 신해제도 그래서 심지어는 그 하강 지대는 실내 문을 닫아라. 바깥에서 노는 게 방으로 설명된 거 문을 닫아라까지 그런 기사가 있습니다. 그리고 이거 뒤에 보면은 주택 실내 라돈 농도 전국이 해가지고 그대로 한번 읽어보겠습니다. 전국에서 가장 라돈 수치가 높은 강원은 149.7베크렐, 전북은 두 번째로 높은 수치를 나타냈다. 그리고 전북은 겨울철 기준 공동주택 내 실내 라돈 수치가 평균입니다. 완주군이 217베크렐. 우리 아파트는 그때 요런 기준을 재가지고 56베크렐을 놓은 걸 알고 있습니다. 그러니까 완주군 전체의 4분의 1 수준이고, 그리고 진안군은 198베크렐, 장수군은 190베크렐 이렇게 다 나와 있습니다. 그래서 지금 제가 알기로 관에서는 시에서는 부산은 가장 라돈의 안전지대다 이렇게 판단하는 걸로 알고 있습니다. 시에서도 이런 말을 함부로 못하는 게 아니라 기자들이나 뭐나 저도 용감하게 이야기하는 겁니다. 또 이것도 어떻게 편집해가 어떻게 이야기할지 모르겠는데, 그래서 지금 우리가 실제 실내 우리가 부산시나 문제를 연구소 쟀을 때
다른 지역에 그 실내가 아니라 실외에도 이 기준이 그 화강암 주제는 더 많이 나오는 걸로 알고 있습니다. 그래서 특히 그 화강수를 많이 시공했는데 그 고급 건물일수록 화강성이 많은 데는 실내에서 재도 그 우리 아까 실내에서 재는 우리 아파트 실내에서 재는 더 많이 나오는 걸로 알고 있습니다. 그 실제 통계나 특성 자료나 보면 그렇게 나와 있습니다. 그래서 그게 안전합니까? 그러면 주민들 네. 압박하시고 그런 거 아니라 비대위 구성됐으니까 일단 비대위에서 얘기하시는 게 좋고 마지막에 말씀하시는 게 자연스럽고. 그래서 좀 더 이런 상황을 보고 또 제가 또 요 근래에 또 요 경남의 모 지역에 똑같은 이런 라돈을 그 화장실에 대어나니까 좀 수치가 높게 나왔다 해가지고 일부 그 인터넷 보면 알렵니다. 창원 라돈 하는 정도 나올 겁니다. 그 같은 문제도 있고 또 우리 아파트는 아닙니다. 우리 아파트는 영남에는 해필 여기만 그 자재가 임페리얼 스톤이라고 하는 건데 아마 인도네시아에서 온 자재로 알고 있습니다. 그걸 갖다가 우리도 이제 그걸 갖다가 뭐 몇 년 전에 뭐 라돈 이런 게 없었고 전에 라돈이 나오는 줄 알았으면 우리 회사도 당연히 안 했겠죠. 근데 이게 현재로서는 이 정도 이야기하면 좋을 것 같습니다. 그러니까 지금 신화 환경부나 친구들 하고 있고 정말 그 부산이나 우리 실내 라돈지는 다른 우리나라의 한국의 화강이 많은 지역에 바깥보다도 라돈이 적다는 건 분명합니다. 지금 이거는 통계 수치로 나와 있습니다. 부산에 하시니까 그 회사 변명이 아니라 실패란 네, 말씀드려요. 상무님 근데 그럼 용감하실 필요가 없는 자료인 것 같고요. 당연한 자료 다 알고 있는 거고요. 아니 지금 본부장님 이 비대위가 구성된 게 본질을 흐리는 것 같은데 지금 주민들이 뭐라는 교체를 해주는데 우리가 그냥 떼도 되느냐? 안 그러고 구역측에서 떼줄 거냐? 안 그러면 이걸 떼고 나중에 인조 대리석을 갖다가 사가 넣어도 원상복구 명령을 안 내리느냐? 이런 문제가 지금 당면한 거거든요. 네, 그런데 지금 와가지고 뭐 다시 측정을 하니 그런 말은 방금 이제 우리가 떼도 되느냐 그 문제에 대해서만 말씀을 일단 드리겠습니다. 그거는 제가 말씀드릴 될 것 같았어. 실제 이제 여기 제가 알기로 2015년대 14년도에 분양이 되는 걸로 알고 있습니다. 2024년에 되는 걸로 알고 있고 또 그래서 2025년도에 전철도 들어오고 하면은 또 여러 가지 미래 가치도 있고 해서 여기서 실제 제가 본사에 이야기할 때 여기 계시는 분들이 우리가 분양을 할 때 우리 구형에서 분양을 할 때 잠재적 우수 고객이다. 가장 우리 아파트를 분양받을 확률이 높은 분들이다. 그래서 그분들이 자기가 위치가 좋다는 점을 계속 살면서 계속 불안감을 하니까 자기가 예를 들어 인테리어 하신 분도 있고 또 중문을 가신 분도 있는데 인테리어 하신 분도 있고 중문을 가신 분인데 본사에서 특별히 문제를 제기 안 하는 걸로 알고 있습니다. 그러니까 만약에 자기 개인적으로 했다 하면은 인테리어를 한 정도로 이렇게 생각하면 되지 않겠습니까? 그에 대해서는 문제를 삼지 않겠습니다. 이상입니다. 잠깐만. 그거에 대해서 명확하게 해야 되는 부분이구나. 그러니까 분양을 받는 사람을 전제로 해서 그렇게 교체하는 것을 허용한다는 것은 그건 당연한 거 아닙니까? 나중에 몇도 안 해. 그다음에 아니 분양이 안 맞더라도 중간에 그러니까 중간에 임대를 하고 임대 계약을 중간에 마치고 나가신 분한테 적용되는 건지 그걸 명확하게 해주십시오. 지금 그거는 제가 책임지고 하여튼 제가 참 문제는 제가 이게 평생 이 직장에 있으면 좋겠습니다만은 얼마나 있을지 모르겠습니다만은 저희 있는 동안에는 그 문제에 대해서는 그렇게 하면은 그리고 있는 동안이 아니고 회사에서 서면으로 거기에 대해서는 확인을 해주십시오. 그래야지 그렇게 하면은 계약의 일부가 되는 거지. 예. 예를 들어 실내에 그런 거를 일부 교체를 한다든지 건강에 이상이 있다든지 제가 중요한 부분이 아니라 이번에 화장실 선반 같은 거를 교체를 한다든지
그거는 뭐 입주자한테 그 책임이 안 가도록 뭐 서면으로 해달라는 문제는 지금 제가 바로 그 보고를 드려서 그거는 조치가 되도록 하여튼 하겠습니다. 그럼 나중에 비용을 그래도 잠깐만. 그렇게 하면 서면으로 하면 서면을 초안을 해가지고 일단 여기 보내주십시오. 그래서 그 서면 내용을 검토를 하고 예. 그게 맞다고 생각하면 수락하는 걸로 그렇게 예. 합시다. 예. 그럼 그걸 빠른 시간에 해주시면 예. 되겠습니다. 비용을 결국 나중에 부용이 그 부분에 대해서 개인들이 다 자기 돈을 들여서 한 거니까 그럼 나중에 그 비용 부분은 뭐 우리 보증금에서 절감해 주신다든지 그것까지 다 포함되어 있다는 말씀이시죠? 아닙니다. 저는 비용 부분은 말씀을 안 했습니다. 뭐 개인적으로 한다면은 뭐 그거는 그렇게 할 수 있잖아요. 비용 부분은 제가 여기서 결정하는 부분은 아닙니다. 하강한 거기서 지금 낙원이 나오는데 올해서부터 시작해서 공기질하고는 그거는 상관없는 것 같아요. 지금 입주민들 이야기는 이걸 교체를 해가지고 나중에 회사에서 교체를 해주느냐 안 그러면 이 부분에 대해서 어떻게 그러면 뭐 비용을 아까도 얘기했지만 거기에 대해서 뭐 삭감을 시키나 아까 그 이야기를 아까 금방 하신 그건 안 된다 이거죠. 개별적으로 인테리어를 하신 분도 있고 정말 하신 분도 있는데 그래서 회사에서 특별히 뭐 제재를 하거나 문제를 삼지 않았다는 그런 그 수준을 이해해 주시면 네, 잠깐만요. 우리가 얘기하려는 건 그 얘기가 아니고요. 오늘처럼 화장함이 1,100kg이 넘게 나왔어요. 화장함 자체에서. 아니 그거는 그거는 부인하십니까? 부인합니다. 그건 라동아이로 된 거는 네. 운동화 냄새만 나도 분명 올라가고 우리 실험을 다 해봤습니다. 그리고 방향제 올라가고 그 라동아이로 붙여서 천대그런 된 건 인정할 수 없습니다. 그럼 라도나이로 분명히 재는 그리고 인체 자체를 완전히 노정한다는 말씀이세요? 인터넷에 보면은 라도나이가 문제가 많다는 이야기가 많습니다. 그래서 공식 기재로 되면 분명히 그 위아래 놓을 거를 확신합니다. 그 공식 기재라는 것이 그 화강암 자체를 재는 기재를 말씀하시는 겁니까? 그러면? 화강암 예. 자체를 잠깐만. 재는 기재. 저는 절대 놓을 리가 잠깐만. 없습니다. 지금 이제 이라면 쟁점이 또 달려 있거든요. 지금 이제 정확하게는 라돈에 대한 기준 그 자체도 지금 국가적으로 된 바도 없고 건축 자기한 관계에서 예, 예. 그렇기 때문에 이게 이 라돈 수치가 요번에 검사가 맞니 안 맞니 하는 거는 내가 별개의 문제라 생각합니다. 그거는 장기적인 과제고 지금 중요한 거는 사는데 불안하기 때문에 이 문제를 어떻게 해결할 거를 하는데 이제 두 번째는 그게 중요한데 앞에 교체가 주민들이 스스로 교체하는 것은 한다고 했습니다. 그런데 이 문제가 법률적으로 어떻게 되냐면 비용의 문제에 있어서 소위 말해서 유익이라는 부분이 있습니다. 잘 아시겠지만 제가 집을 사는데 화장실이 지금 안 좋다. 그래서 내가 새로 임차인이 화장실을 개수를 했다. 그러면 그 화장실 개수 비용은 임대인이 부담하는 겁니다. 나중에. 그런 점을 갖고 이거를 갖다 유익으로 인정할까 안 할까가 내가 보기에는 이게 쟁점 같아요. 맞죠? 그러니까 그 점에 대해서 분명하게 밝힐 수도 없고 그게 서면으로 같이 하면은 이 문제는 쉽게 해결됩니다. 제가 어쨌든 요 문제도 말씀은 다요 지금 다요 우리가 다 받아 듣고 있고 또 알고 있고 그런데 여기서 당장 결정하는 부분은 사실은 그러면 뭘 결정하냐고 하는 거예요. 우리 왜 모여 있는 거예요? 지금 이 다른 사람들 모이고 그동안 계속 회사에 그럼 보고가 뭐가 올라와서 무슨 보고가 내려왔는지는 모르겠지만 그런 거를 정말 불안해서 개인적으로 교체하는 데 내담지 않겠다는 말씀을 드렸습니다. 그러면 그거 정말 불안해서 개인적으로 교체한다는 거는 본인 비용으로 본인이 교체하는 거는 허용하겠다 그 말씀을. 예, 예.
아 그러면 이제 그거 아니 그러면 왜 연애를 합니까? 무조건 가져줘야 되고 저희는 국가인데 먼저 바깥 공개하고 비교를 하니까 집안에 지금 올라온다는데 또 하나 이거 수치가 몰라요. 수치가 합격이 났다 하면 이거 문제가 있습니다. 문제가 큰 거예요. 돈 벌어오는데 현재로서는 다른 지역의 바깥 공기보다 우리 아파트 실내 공기가 더 좋다. 아니 공기를 왜 하세요 지금? 아니 연락을 소리가 아니에요. 침대에서 다가도 되잖아요. 다가도 그게 문제가 안 되면 왜 다른 아파트에다가 교체를 해줍니까? 그 데리고 가서 그러면 저희는 매립을 해놓으니까. 아니 그러면 보십시오. 아니 구형 측에서 그 하강압을 갖다가 우리가 우리 돈을 내가 교체를 하는 거를 인정을 한다 이렇게 했다니 그지야 맞지야? 맞습니까? 인정보다 더 문제 삼지 않겠다는. 문제 삼지 않겠다면 그러면 이 주민들이 거기에 내 고칠 생각도 없다. 지금 나가야 되겠다. 뭐 임대료를 내줘야 된답니다. 당장에. 지금 국제신도시도 아파트가 지금 전세금이 싸져가지고 많이 남아 있는데. 33평이 1억 6천이에요. 네, 그래가지고 이 사람들이 떠나려는데 그거는 인정을 해줘야 되는 거 아닙니까? 아니 그러면 내 돈 내가지고 고치는 걸 인정해주면서 내 못 살겠다 나가려한다 하는데 왜 인정을 안 해줘요? 임대를 내줘야지 말. 그게 잘못됐다 아닙니까? 그러면 이 동네 주민들이 우리 강수 구민들인데 이 아파트 그 가강암 때문에 다 떠나야 됩니까? 아니 그거는 잘못된 거 아닙니까? 하나하나 자 그러면은 요즘 교체하는 거 비용 문제하고 관계해서 유익으로 인정할지 안 할지 회사에서 빨리 결정하셔야 돼요. 어떻게 보내요? 근데 그걸 갖다가 또 유익비가 제도가 제가 안 있는데 올렸나요? 그걸 갖다가 아닌 것 같은데. 저는 이 라이브 방송 해갖고 영상 편집하려고요. 네. 그럼 뭐 이야기 기다리는 또 일주일입니까? 그거는 일주일이 될지 그거는 형님, 우리가 이 제품이 문제가 없다고 인정하는 게 아닙니다. 이거는 우리 입장에서는 라돈이 있는 제품이에요. 아주 심각한 발암물질 하자가 있는 제품이란 말입니다. 이거를 집안에 둘 수가 없다는 거예요. 그걸 안고서 같이 잘 수 없다는 거예요. 그걸 밟을 수 없다는 거예요. 우리 아이들이 그걸 밟지 못하게 했다는 거예요. 우리 아이들이 칫솔, 이를 닦을 때 거기다 코 박고 만지지 못하게 하겠다는 겁니다. 그거 자식들, 손자들 만지게 하고 싶습니까? 이건 우리의 가족의 안전에 관련돼 있는 거고 구형이라고 하는 그룹이 20대 그룹까지 올라가는 데 있어서 우리 국가와 우리 주민들이 얼마만큼 헌신했습니까? 얼마만큼 잘 살았습니까? 저 구형 좋아합니다. 그러니까 여기 들어왔죠. 저 자랑스럽습니다. 우리 구형 주민들. 자랑스러운 거 아닙니까? 같이 이렇게 아름다운 마을을 5,000세대나 같이 어울려 살고 있다는 것을 그걸 인정해서 같이 살았던 거 아닙니까? 그렇다면 구형이 그렇게 성장했다면 거기에 맞게 모범적으로 그 품격을 보여줘야죠. 어디 뭐 동네 장사 하십니까? 동네 중소기업이에요. 20대 그룹 회장님이 나오시지도 않고 상무님이 여기 와서 협상 테이블에 와서 제대로 된 답변 내놓으신 게 아니라 공기질이 좋다라뇨. 공기 얘기한 적 없어요. 우리는 제품에 문제가 있다니까요. 라돈 제품 제품 자체에 문제가 있다니까요. 수리탄이 제 안방에 있습니다. 국가기관이 와서 저거는 우리나라뿐만 아니라 전 세계 과학자들이 안전하다고 합니다. 저건 터지지 않는답니다. 그럼 그거 껴안고 자세요. 주무실 겁니까? 내 손자한테 그 수리탄 만지게 하실 겁니까? 저희는 받아들일 수 없어요. 자 이렇게 합시다. 유익비 결코 보면 유익비를 어떻게 할 건가 문제니까 그거를 뭐 끊임없이 해줄 수 없고 그러니까 시간을 정하죠. 우리가 답을 받는 건 3일이면 3일. 그러면 그 다음에는 뭐 이틀이면 이틀. 그걸 갖다가 답을 받고 그 다음에 또 우리가 할 수 있는 거 다 해요. 그렇게 하면 구형 자체가 교체가 또다시 일주일로 진행하는 거예요. 합리적으로
그걸 갖고 오시는 거는 별개 문제고요. 우리는 어쨌든 지금 사모님이 갖고 오신 안 못 받아들입니다. 이거는 뭐냐? 그건 협상안이 아니죠. 3일 이상 더 밀고 나서 이거를 같이 간다는 거. 진짜 만약 대표를 하고 협의를 하면 뭐냐고. 이걸로 무슨 협의가 되겠습니까? 이건 협의가 참 불안해하니까 나는 반대로 제가 이거 말씀 안 드린다고 그랬는데 이게 저녁에 숲의 오름입니다. 우리가 숲이 건강하다 하는데 그 나무 숲을 이루는 나무 하나하나에 건강하지 않는 나무가 있거든요. 이게 저녁에 숲의 오름입니다. 그냥 숲이 이러니까 그 나무가 전부 다 안전하다는 건 아니죠. 그렇지 않습니까? 그리고 지금 주 자체가 상황이 전환기 얘기 나오는데 역으로 생각해 보면 환기를 계속 시켜야 될지 이 집안에 들어온 것 자체도 문제이다. 역으로 생각을 해보시면 이거를 가지고 안전하다고 얘기가 공기 질만 얘기하지 우리 전부 다 세수할 때 거기다 코박고 다 세수를 하고 있고 매일마다 밟고 지나다니는데 공기질만 가지고 얘기를 하면 됩니다. 공기질을 얘기 꺼내줬거든요. 그럼 일주일 기다렸거든요. 그래서 요건 30일까지 답변 좀 해주시면 안 되겠습니까? 3일. 그러니까 오늘 18, 29, 30일 답변 해주시면 우리가 또 같이 또 만나가 이야기하듯이 답변을 또 일주일 동안 못 기다립니다. 계속 기다리죠. 이게 쟁점이 정확하게 돼 있지 않습니까? 어떤 부분에 대해서는 교체를 허용한다. 그거에 대해서는 유익을 인정한다. 딱 그겁니다. 언제까지 답변을 주실 수 있으십니까? 30일까지 그냥 말해줘요. 30일까지 좀 해주시면 30일까지 답변을 주십시오. 예, 그 이쪽에서 30일은 좀 어쨌든 뭐 30일까지 답변을 달라는 의견을 전달하겠습니다. 아니 그렇게 하면 안 되고 답변을 30일로 정합시다. 그래 해야지. 30일은 촉발을 갔습니다. 왜 축소하죠? 아니 거기 결정 부스가 또 있고 아니 그게 왜 축소하죠? 이 비상사태에 비상대책회의를 열면 안 됩니까? 그러니까 이게 회사가 문제의 심각성을 인지 못한다는 이야기입니다. 그러니까 30일 24시까지로 해가지고 오면 토요일 날 대책회의에서 회의해가지고 하면 되거든요. 그러니까 그때까지 안 오면 건반으로 볼 수밖에 없죠. 우리는. 그렇지 않습니까? (30일) 24시 공고까지 하루 이렇게 그 요구 사항을 알아듣겠습니다. 아니 안 오면은 요것은 다시 대책을 세울 수밖에 없죠. 저 하나만 물어볼게요. 저번 주 금요일 날에 발가시를 하셨다가 지금 연기를 하셨잖아요. 그동안 뭐 했습니까? 왜 연기를 했죠? 그동안 이 대책을 했지 않아요. 아니 연기한 이유가 있습니까? 그 결정을 하기 위해서 연기한 겁니까? 아니면은 수학을 하는지 지금도 3일 준다는데 3일 뒤에 또 그때 가서 다른 얘기 하겠습니다. 또 결정 이러면은 아무도 의미가 없는 얘기거든요. 그에 대해서 더 추가할게요. 저번 주 저희 월요일 화요일 날 모였을 때 말씀하신 내용이 위에 말씀을 드려서 이야기를 해보겠습니다. 그래서 결과를 가지고 오겠습니다라고 말씀하셨는데 지금 제가 저번 주에 와서 참관하고 지금도 와서 참관했는데 했던 말씀이 지금 똑같은 말씀이세요. 그리고 또 오늘 지금 이야기하신 거가 우리는 지금 한 목소리로 똑같은 소리를 하고 있는데 또 똑같이 또 상의해 보겠습니다. 회의해 보겠습니다며요. 그러면 그때 동안 지금 일주일 기간 동안 회의는 안 하셨던 거예요? 저희는 지금 거기에 대해서 추가를 요구하는 건 아니잖아요. 한 가지만 요구를 하고 있는 건데 그에 대한 답변은 왜 지난주 봤을 때랑 똑같은지. 그러니까 어쨌든 김도 국민의힘 사무국장입니다. 만약에 30일이 안 된다라면
30일 날 이 자리에 우리 비대위하고 상무님이 결정권자가 딱 결석을 할 수 있도록 그렇게 못을 박아주시면은 좀 낫지 않겠냐. 뭐든지 지금 보고해가지고 어떻게 하니까 제가 봐도 뭐 시간 끄는 어떤 그런 부분이라고 생각이 드는데 아예 결정권자가 결석을 할 수 있도록 그러니까 뭐 총무 같으면 총무 뭐 집행할 수 있는 또 아니면은 거기 그 저기 구역청에도 뭐 변호사 있을 거 아닙니까? 사무 변호사도 앉고 해가지고 그 자리에서 결정을 볼 수 있도록 이렇게 해야지 지금 상무를 통해 가지고 한다는 게 제가 볼 때는 이게 뭐 처음도 아니고 계속적으로 이렇게 왔다 갔다 하는 거거든요. 그래서 정 안 되면은 며칠 날, 뭐 30일 아니면 다른 날이라도 최종 결정권자가 결석을 할 수 있도록 그러니까 30일 다른 날은 안 되고 예, 30일 날 하든 그러니까 최종 결정권자가 결석을 할 수 있도록 그렇게 해서 우리 이제 비대위청하고 그날 그 자리에서 우리 뭐 참관인들하고 해서 아예 그 자리에서 뭐 심판위하게 딱 정리할 거 정리하고 이렇게 돼야 되지 이렇게 왔다 갔다 핑퐁 해봤자 제가 볼 때는 또 세월만 흐릅니다. 그럼 우리는 이 보십시오. 이 안전에는 문제가 없다 하더라도 우리 저기 주민들은 아이들 키우면서 안심이 되기 지금 더 중요하거든요. 안심이 안 돼요. 아까 제가 말씀드린 수류탄이 안고 지금 자는 거거든요. 그 부분에 대해서는 진짜 우리 상무님께서도 깊이 좀 반성을 하시고 그게 협조를 하셔야 된다고 생각합니다. 네, 이상입니다. 자, 그 30일 날까지로 그 답변 기다리고 하고 그다음 또 이야기하고 하십시오. 본인 얘기를 들어야지. 듣지도 않고 그걸 결정해 어떻게 합니까? 아니 오늘 답 그 말하러 온 거 아닙니까? 내 생각인데 다음에 와도 또 이 분위기라니까 똑같다니까네. 시간 끝나고 정리하는 게 아니에요. 지금 가쁘면 큰일 나요. 여기서 결정을 해야 돼요. 지금 변호사님 말씀을 좀 이게 대체적인 그좀 합의된 의견이라고 보고 말씀을 올리겠습니다. 그래서 변호사님 말씀이 개인적으로 교체를 했을 때 그거를 회사에서 비용을 부담하는 것을 갖다가 법적 용어로 유익비라고 하는데 그 유익비가 되는지 마는지를 답변을 요구했습니다. 그 시한은 또 30일 12시 24시라 했습니다. 24시로 이렇게 했습니다. 그런데 제가 본사에 담당 부서가 있고 하니까 그 말을 그대로 전달하고 저번에 잠깐만요. 예, 그리고 개인적으로 하는 거는 분명히 아까 인테리어 수준으로 회사에서 문제 삼지 않겠다고 분명히 말씀드렸습니다. 드렸고요. 그 다음에 그걸 앉아 그 비용을 회사에서 어떻게 비용하느냐 문제는 유익비 문제는 그거는 그 보고를 드려서 뭐 답변이 빨리 되면 좋겠지만은 저도 하여튼 되도록 빨리 답변을 주도록 그렇게 요구를 하겠습니다. 당분간의 답을 30일 날로 합시다. 그날 답을 주시든지. 제가 결정할 수 있는 아니 30일로 하는 거는 뭐 안 하고 안 한다 하세요. 그러면 되잖아요. 예? 그때까지 아니 지금 시간을 정하는 게 그게 결정과 할 문제가 아니고 여기서는 제가 그 결정이 저희 회사 이런 시스템으로 봐서 30일까지는 좀 결정이 될 것 같습니다. 아니 그게 아니 30일까지 하셔가지고 되면 된다 안 되면 안 된다 이걸 말씀해 주시라 하는데 그 30일 그걸 못합니까? 이틀이나 남았는데 오늘까지 3일이네요. 부영은 지금 여기 제품 자체가 가져가 어떤 생각하시는 거예요? 그럼 정 아니면 가져가 어떤 생각하시는 거예요? 아니 하자가 없기 때문에 보상 못 해준다는 얘기잖아요. 그럼 주민들이 검사가 하자가 되면 검사가 인정이 되면 교체해 줍니까? 무상으로 다 교체해 줄 거예요? 그 검사를 저희가 할 테니까 하면 교체해 줄 수 있습니까? 본인 아까 주장하셨잖아요. 아 그런데 그거는 당연한 이야기죠. 아니 그러니까 아까 장모님 얘기하시는 게 제품이 이상이 없다 얘기하셨잖아요. 제품이 이상이 있으면 그 교체해 주라고 이상이 없다는 말 안 했습니다. 예. 분명히 안 했습니다. 이상이 있으면 회사의 결제 체제를 아 그냥 해주면 되지 왜 말이 많을까. 30일 날 24일까지로 하는 걸로
또 연기됐습니다, 여러분. 아, 이거 참 진짜 어처구니가 없는 일이네요. 부영아파트 신호동에 지금 라돈 때문에 말이 많은데 참 진짜 지금 앞에 보이시는 분이 건설하시는 뭐 상무분이라고 하시는데 아, 참으로 진짜 안타까운 일입니다. 결국은 또 오늘 답을 못 듣고 이렇게 가네요. SBS하고 KBS 뭐 이런 기타 뉴스에 신호동의 라동 방송으로 이렇게 출연하였는데 저도 영상을 뒤늦게 봤는데 예, 라돈이 심각하다는 것을 깨닫고 지금 지금 방사성이 뭐 누출이 됐다니 뭐 그래서 지금 대책 발표가 있는데 대책 발표를 하지를 않네요. 또 연기가 되었습니다. 그러면 제가 질문 하나 드릴게요. 원상복귀를 안 하고 지금 대리석이 문제가 되니까 그거 다 뜯어가지고 요 관리소 앞에 다 던지피고 그 풀이를 안 해도 그냥 본사로 보냅시다 그냥. 아니 그걸 갖다가 원상복귀를 안 해도 된다 하니까 일단 그게 문제니까 17만 원 다 뜯어가지고 관리소에 그냥 던지피면 그걸 갖다가 교체를 안 하고 살 수도 있다 이거 그지? 일단은 그게 문제니까. 아 그렇게 그거 뜯어가지고 관리실에 그냥 갖다 놓고 살고 되지 뭐. 인내는 나갈 때까지. 또 원상복구는 안 해도 된다 이거. 성우님 말씀해 보십시오. 그게 문제거든. 제가 뭐 새로 교체했을 때 문제 삼지 않겠다고 했습니다. 그래서 변호사님하고 유익비라고 지금 그 문제를 보고드리고 결정을 받아보겠다. 여기까지 오셨을 때는 이야기하고 결과를 주시려고 오신 거 아니에요? 그러면 아무 말도 안 하시고 지금 뱅뱅 돌려서 이렇게 말씀하시면은 저희들은 그러면 어떻게 해라는 거죠 여기서? 지금 그 변호사님 이틀만 기다리라고 말씀하실 것 같아요. 근데 방금 그 사모님께서 이틀 동안 안 될 수도 있다고 얘기하셨죠? 그거는 제가 지금 그런 시스템이라고 하셨죠? 결정 끝자가 아니니까. 결정권자고 오셔야지. 사건이 왜 오셨는데요 여기에? 영광을 오셨어요? 저번에 한번 오셨을 때도 저희들이 이렇게 말씀을 드렸을 때 사모님께서 당장 내일이라도 말을 해가지고 어떻게 나온다 얘기를 하셨죠. 근데 계속 연기하고 그러면 이 시간 동안 도대체 우리는 부영건설에서 지금 여기 신호동에 지금 라돈 대책 발표를 하고 있는데 참 진짜 이게 문제라고 생각합니다. 그리고 지금 이 결과도 받아들일 수 없고 지금 제대로 된 결과가 나오지 않았습니다. 지금요. 예. 뉴스에 한 번 더 나와야 될 것 같고요. 예. 인터넷 방송하고 인터넷 뉴스에도 지금 나와야 될 것 같습니다. 어쨌든 예? 그 기다리라 하면 똑같아요. 또 똑같습니다. 기다리라고 며칠 있다가 다시 보시면 또 똑같다니까네. 답이 없어요 이거는. 잠깐만요. 현실까지 답변이 안 오면 저희는 저런 협상이 안 되는 걸로 생각을 하고. 아니 협상이 안 되는데 다음에 와도 이거 말이 안 되는 소리입니까 이게. 두 번째 왔는데도 지금 제대로 안 됐는데 결과가 제대로 안 나왔는데 지금 어떻게 지금 다시 또 이게 또 기다려갖고 다시 결과를 받는다는 소리입니까 이게. 이거는 말이 안 된다고 봅니다 이거는 진짜요. 여러분들 무시한 거 맞죠? 예, 부영건설에 여기 이제 상무라는 직급의 이 사람인데 참으로 사람을 무시를 많이 하네요. 입주자 주민들 많이 무시하고 있네요. 예. 문제가 심각하다고 봅니다. 답이 없네. 30일 날 결정이 안 오면 우리가 변론을 생각하고 주민들에 다시 행동한다고. 그래. 아니 나가 뭐라고? 그렇지. 본사로 갑시다 본사로. 아니 결정도 또 기다리면 계속 나와서 얘기하시는데요.
여러분들 지금 이거 또 기다리면 또 똑같은 상황이 벌어진다는 거예요. 이러는 거 지금 뭐 하시는 거예요 지금? 아니 상관님 아이들도 그거 좀 이런 거 하시는 겁니까 지금? 집도 지랄같이 지어놓고 라도까지 나오면서 나갈 때 안 해주려고 작전 걸었습니다 지금. 더 많이 네. 받아먹으면서 진짜 자기 자식들을 거기다 재울 거냐고. 누가 말났다면 우리 그거 다 떼갖고 돌침대 하나 만들어 드려야겠어요. 거기서 주무시게. 뭐 하시냐고 지금. 한가위 보이냐고 우리도. 오죽하면 이렇게 나오겠냐고 우리가. 장난치나 지금. 죽겠는데 진짜. 뭐 달라고 우리 보고 고치라고 부산시 강서구 신호동 부영아파트에 일단 라이브 방송을 지금 종료하도록 하겠습니다.